บายดีพี่น้อง กับสบายดีสุผู้สุคน สุหม่องสุบ่อนเด้อ สบายดีเอฟซีทุกท่าน ที่เคารพและฮักแพง บ่ว่าในประเทศหรือต่างประเทศ เอฟซีทุกท่านนะจ้า นี่ก็ยินดีต้อนรับเข้าสู่ช่องของแม่ต้าพี่น้อง แม่ต้าเพิ่น แม่ลูกหกเพิ่นมาเฮือนพ่อน้องออนเนาะ มาส่งสการพ่อน้องออน ก็เลยแม่ต้าก็เอิ้นเพิ่นมาว่าอยากฝากเครื่อง เอาเครื่องให้เพิ่นเมือให้น้องแพตตี้ แล้วก็ให้น้องโจนาทพี่น้อง น้องนัน เพราะว่าเครื่องกะเครื่องหลานเอามาตั้งแต่พุ้นแหละพี่น้อง เพิ่นมาแจกยายหั่นแหละ ให้ลูกหลาน แต่ว่าแม่ต้าก็แบ่งปันให้ลูกให้หลาน แม่ต้าก็บ่มีเวลาไปพี่น้อง เนื่องจากว่าเบิ่งอ้ายเนาะ เบิ่งอ้ายเจ็บโซนี่แหละ ก็เป็นเดือนเนาะ เฮาก็เลยยากแหน่พี่น้อง ก่นมันก็พอก่นมันก็จนบ่ได้ก่นเลย สละเวลาหลายมื้อพี่น้องเอ้ย เฮาก็สิแบ่งให้เพิ่น อันนี้ให้ผู้ มีเครื่อง เป็นเครื่องผู้หญิงพี่น้อง เป็นตะโปง สงสัยน้องแพตตี้เขาสิมักนุ่งเนาะ แม่น อันสูทแอวยุ่ม สูทแอวลอยหน่อยหนึ่งพี่น้อง แล้วก็สิให้แม่เพิ่นเอามาให้ เพิ่นหากสิถามเองดอกพี่น้องเอ้ย ว่าไผเอาไปให้เพิ่นน่ะ ไผฝากไปให้เพิ่น อันนี้สิเป็นเสื้อคอสี่เหลี่ยมพี่น้องเอ้ย สงสัยอันนี้น่ะ จักสิน้องแคนหรือสิน้องโจนัทเด้อเนี่ย สิเป็นเสื้อคือกัน เสื้อคอกลมพี่น้อง เสื้อแขนยาว เพราะว่าน้องแคนหรือสิใหญ่กว่าก็จักเด้ อันนี้เป็นสูท อันนี้สูทสมกับเสื้อ ไปให้น้องแพตตี้ สงสัยน้องแพตตี้เด้อ สิถืกเลขหลายกว่าหมู่ เพราะว่าสูทมันสิแต่พอดีเพิ่นนั่นแหละหลาย เนี่ย มีแต่สูทงามๆเนาะ มีแต่สูทงามๆ ป้าลุง เพิ่นก็บ่เคยได้แบบนี้ แม่ต้าก็บ่ได้ แม่ต้าก็อยากเอาขึ้นไปให้เพิ่นอยู่ แต่ว่าคือแม่ต้า ว่า ใจบุญป้าลุง เพิ่นก็ได้แบ่งให้หลาน แม่น บางคนว่า หลานเพิ่นว่าให้แม่ต้าเอาไปขายก็ได้ แต่ว่าแม่ต้าบ่ได้ไปขายเนาะ แต่ว่าแบ่งให้ลูกให้หลานไปนุ่ง เพราะบ่ได้ซื้อเด้ เพราะว่าประหยัดค่าใช้จ่ายเฮาไปนำเนาะ เฮาไปซื้อก็แพงหลายพี่น้อง เครื่องเสื้อผ้า หลานก็เคยได้แบบนี้คือกัน แม่น อันนี้สิเป็นสูทใน น้องแพตตี้สิได้สอง อันนี้เฮาเสื้อผ้าสิเป็นสำน้องนั่นแหละ โจนัทเนาะ โจนัทคือสินุ่งได้เนาะ หักเป็นเกงใน เกงในจะเป็นนี่เนาะ เอ๊ะ อันนั้นเนาะ เป็นเกงใน อันนี้สิให้ อันนี้เพิ่นบ่มีลูกหรอก แต่ว่าเพิ่นมีหลานว่าซั่น สิไปให้เพิ่น เอาไปให้หลานเพิ่นไปซื้อ แต่ว่าเกงในหลายโต โตละ อันนี้นะ อันตัวนี้นะ อยู่ปากซองน่ะ 10,000 เลย เอาละ 20 บาท ฮะ เพราะแต่เมื่อก่อนเนาะ พวกเรามาซื้อแต่แค่เนาะ ส่งอันแบบส่งซ้อนเนาะ มันอยู่ในตัวที่หา อันนี้มันจะเป็นแพรไทยเลย แพรจากที่ขายในเซเว่น อันนี้สิให้อันหลาน อันนี้กะหลานตัวเองแหละเนาะ เออ น้องตัวเองก็สิเอาไปให้ฝากให้หลานเพิ่น อันนี้ก็เป็นสูทคือกันนะ แต่ว่าเพิ่นใหญ่เพิ่นจะสิได้นุ่งได้ อันต้นนี้คือสินุ่งบ่ได้ดอก ปีหนึ่ง น้อยกว่า มันเป็นสูท ให้หลานผู้นี้ อันนี้ให้แม่น้องแคน ให้หลานผู้นี้ เพิ่นเอามาฝากหลานเพิ่น อันนี้ให้แม่น้องแคนเอามาฝากน้องแพตตี้ อันนี้นะ มีแต่สูทอันละ อย่างไฮโซ มีแต่สูทไฮโซพี่น้องเอ้ย เสื้อผ้าให้หลาน แม่น ได้เสื้อผ้าไปฝากน้องแพตตี้เพิ่น สุขภาพแข็งแรง เงินทองกำลังไหลเทมา เพิ่นก็บ่ได้มาหาอันหญ้าแต่เฮิงนะแพตตี้ก็ได้ ขอให้ได้สิ่งนั้นเด้อ ขอให้ร่ำรวย สาธุ เพราะว่าแพตตี้สิมาแวะก็ยัง เพิ่นก็ไปโรงเรียนก็บ่ค่อยได้มาแวะหญ้า เดี๋ยวนี้หญ้าก็บ่ได้ค่อยไปหาหลาน จักสิเฮ็ดแนวใด ก้นมันก็ยังบ่ทันได้ขึ้น เดี๋ยวอะไรจ้ะ อันนี้คือ ขอบคุณลุงบอยที่เป็นสะพานบุญให้หลานมาตลอด ขอบคุณลุงบอยป้าลุง แม่ตาแน่ แล้วก็ป้าบัวลายพร้อม แล้วก็ขอบคุณหลายๆ เด้อป้าลุง แบ่งให้ลูกให้หลานใช้หนุ่งนำกันพี่น้อง ได้เสื้อผ้าใหม่ๆ ให้หลานป้าลุง คันสิเว้าแล้วนี่เพิ่นสิไปซื้อนี่ก็เบิดหลายร้อยเติบได้นี่ หลานก็บ่ได้ค่อยซื้อ ป้าลุงก็บ่มีเงินซื้อให้เพิ่น มันปีนี้ก็บ่ค่อยได้ มันก็เน่า ลูกมันเน่าปีนี้ นี่สงสัยน้องแพตตี้นอนฝันอยู่บ่ น้องคืนนี่ว่าได้ชุดใหม่ ไอ้เพิ่นเอามาฝากลูกเพิ่น เพราะว่าเพิ่นบ่ได้มาเนาะ สาวเพิ่น บ่ได้มา เมื่อเพิ่นก็สิถามว่า ไผเอาให้ เอามาจากไสแม่ หลานก็ว่า สงสัยไผเอาให้อยู่เด้เนาะ พ่อย่าก็บ่ได้ไปหาหลานแต่เหิง ขอบคุณหลายๆ เด้อ แม่น ตาก็อยู่ดีมีแฮง สุขภาพเข้มแข็ง โอ้ย สาธุ เทมาหาหมู่เจ้าเต็มกระเป๋าซุมื้อซุวันเด้อ สาธุ สมพรปากพี่น้อง แม่ตาก็พอได้แต่แบ่งลูกแบ่งหลานนี่แหละพี่น้อง พออยู่ บางคนว่าเอาไปขายก็ได้อยู่ หากแต่ว่าเฮาก็แบ่งลูกแบ่งหลานใช้ ใจบุญป้าลุงเพิ่น แม่น ก็ให้แบ่งเบาให้ แบ่ง แม่น พอบ่ได้ซื้อหั้นนะพี่น้องเอ้ย ซื้อก็แม่นอยู่ดอก เงินคำเฮาก็หายาก เอาว่าพื้นก้นมันขายก็เพื่อสิได้ก็ โอ้ย บ่ได้ง่ายๆ พี่น้องเอ้ย ป้าลุง คันมันบ่เน่าก็สิได้หลายอยู่เนาะ แต่ว่าปีนี้คนเฮ็ดเส้นเน่าหลายพี่น้อง มันป้าลุงหลายแน่ แม่น แต่หัวนี่บ่ค่อยได้ป้าลุงหลานก็ได้ พี่น้อง เฮาก็ไปเบิ่งแขกทางงานเฮาอีกพี่น้อง หรือว่าไปเบิ่งอันเวียกงานทางเฮือนน้องออน เฮาก็สิได้ไปเก็บอันถ้วยจานหรือว่าชามอิหยังซอยเพิ่นนั่นแหละพี่น้อง เฮาก็ได้ พี่น้อง และน้องปัดกวาดเฮือนพี่น้องเอ้ย เมี้ยนหมัดพี่น้อง หมัดปัดกวาด แม่ แม่ เฮ็ดว่างแล้วเนาะ มาห่มลงเย็นแล้ว แม่น ถ้าแจกบาดนี้พี่น้องเอ้ย แจกเขาก็สิเป็นมื้ออันแฮมค่ำหนึ่งพี่น้อง วันจันทร์หน้า ปัดกวาด มื้อแลงก็น้องเพิ่นก็สิมาเพื่อนอีกอยู่ดอกพี่น้อง แต่ว่าก็จักสิส่ำใดก็ถ้ายังบ่ฮู้เนาะ เอาไปเมี้ยนไปหมัดนำกันพี่น้องเฮาก็ได้ พี่น้อง มาสำละพี่น้อง ตัวยังบ่แล้ว ไปกินนำหลัง ไปกินนำหลัง นำหลังเฮาก็สิได้มาสำละ สะสาง ล้างออก ตำบักหุ่งเต็มเตียงเลยพี่น้องเอ้ย เอากันเก็บกันกวาด ล้าง เมี้ยนหมัดทุกอย่าง เมี้ยนเช็ดชัดเนาะ เราถ่ายแต่มื้อแจกบาดนี่ เฮาก็สิล้างซอยน้องออนคือกันพี่น้องเอ้ย แต่ขอเวลานอกไปก่อน จักอัน 3 นาที เตียงตัวนั้นก็ถ้วยบ่วงก็เก็บเมี้ยนหมัดแล้วพี่น้อง ทางครัวพี่น้องเอ้ย มันก็เก็บเมี้ยนไว้ พากันปัดกวาดเฮือนซาน เมี้ยนหมัดพี่น้อง โอ้ ผู้บ่าวได้ผมทรงหล่อ ว่าดอนมันบวชนำพ่อเพิ่นพี่น้องเอ้ย นี่พี่น้อง ทางหนักเผาหัวงัวพี่น้อง คั่วหัวงัวพี่น้องเอ้ย กินซุ่มกันก่อนสิกลับบ้านไผบ้านมัน มื้อแลงมาใหม่พี่น้องเอ้ย มาเด้อพี่น้อง มาเด้อ กินเผาหัวงัวนำกันพี่น้อง แม่ตาก็สิไปอันล้างถ้วยซอยน้องออนก่อนพี่น้องจ๋า ล้างถ้วยซอยน้องออนก่อนเด้อพี่น้องเอ้ย สำหรับคลิปนี้แม่ตาก็สิได้ขอลาไว้ส่ำนี้ก่อนพี่น้อง คลิปหน้าพ้อกันใหม่พี่น้องจ๋า ฝากกดไลค์กดแชร์กดติดตามแล้วก็กดเข้ามารับดูรับชมหลายๆ ช่องของแม่ตาแหน่เด้อพี่น้องเอ้ย สบายดีสุขุสุคน สบายดีสุหม่องสุบ่อน คลิปหน้าพ้อกันใหม่เด้อจ้า